มันๆ ฮ้อนๆ อื้อหือ ปลาดุกย่างหอมๆ ค่ะ พี่น้องจ๋า โอ้ ได้ปลาดุกมาตัวหนึ่งค่ะพี่น้อง ว้าว ย่างแบบว่าใส่รสดี ชูรส น้ำปลา แค่นั้นเลยจ้า นี่ โอ้ สีเหลืองนะ กินบรรยากาศยามเย็น สวัสดีค่ะ สาวเดือนจะมาพบมาพ้อกันยามค่ำยามแลงของพี่น้องค่ะ ข้อยย่างปลาดุก ย่างปลาดุก ตอนแรกว่าสิไว้ถ้ากินมื้ออื่น แต่ว่ากินฮ้อนๆ มันยังแซ่บเนาะพี่น้อง ปลาดุกนี้ซื้อมาจากร้านไทย กินกับนี่แหละจ้ะ กินแต่ปลาดุกกับซอส คือข้อยย่างแบบนี้ แต่ละอย่างของข้อยนี่เด้อ ซอสแม็กกี้ ลูกก็ โอ้ บ่สุ อัน พาหลานไปล้างก้น ลูกข้อยก็ละ มาพี่น้องจ๋า กินกับข้าวเหนียว ข้าวนึ่งข้าวเหนียว เออ ข้อยหิวข้าว นี่แหละค่ะ ข้าวแลงข้อยแบบง่ายๆ นะจ๊ะ กระมุมดอกไม้ ดอกไม้หน้าบ้าน ง่ายสบายสบาย บ่ต้องมีแจ่วมีหยังเนี่ยจ้ะ ผู้ใดเคยกินแบบนี้ ปลาใส่ซอส ว้าว ว้าว มันๆ ฮ้อนๆ อื้อหือ หอม จากเตา อ๋อ แซ่บ แซ่บนะจ๊ะ ข้าวแลงข้อยนี่แหละ มันหอม ก็กินข้าวไปค่ะ ค่ำมาข้อยยากตัวพี่น้อง แต่ว่าข้อยอยากได้วิวยามค่ำ 2 ทุ่มครึ่งค่ะ มื้อกัด 2 ทุ่มครึ่ง ข้าวแลง ค่ำๆ ที่ค่ำๆ มาแล้วจ้ะ ย่างปลาดุก กินครึ่งหนึ่ง มันแซ่บอ่ะ กับข้าวเหนียวฮ้อนๆ เนาะพี่น้องเนาะ แซ่บ หนังมันนี่แซ่บครับ เนาะ เสียบ เอาออกเนาะพี่น้อง มันทอดมันแซ่บ เพิ่นมากินอยู่ค่ะ กินนำข้อยไปแล้วจ้ะ แย่งข้อยกิน ครับ เจ้ามีการแข่งม้าแล้วพี่น้อง น่าจะเป็นวันจันทร์นี้แหละ แข่งม้าแบบว่ากระโดดม้าน่ะ รถม้าแข่งกัน แบบนี้จ้ะ แบบ ตาอยู่บ้านคือกันเด้อจ้ะ ปิ้งปลาขึ้น เนาะ เอาซอสใส่ กินขึ้นฮอดบ้านเฮา หนังนี่แฮงแซ่บเนาะ มันขนาด เนื้อจ้ะ ได้ผู้ใดหิวข้าว ฮ้อน ข้าวก็ฮ้อน ปลาก็ฮ้อน เสียงม้า เขาเจ้าสิเอาม้าไปโชว์จ้ะ ม้าเอางัวมาจ้ะไปโชว์ ฟาร์มงัว ฟาร์มม้า ฟาร์มแกะ หลายค่ะ เสียงม้าย่าง ม้าลากเนาะ นะ ดูหนังท้อง แต่ว่าสิตำบักหุ่ง ข้อยฟ้าว ข้อยฟ้าว ข้อยหิว อยู่บ้านเนาะพี่น้องเนาะ ซื้อปากซอยก็ได้เด้อ ตำบักหุ่ง มีทั้งปลาดุกย่าง ไก่ย่าง ไปนอนแหมแมงวัน ค่ำแล้ว โอ้ ไปแซ่บพี่น้อง กินจังซี่แหม แซ่บแบบบ่ต้องอิหยังมากมาย นี่ไง เขานอนหลับ แบบ บรรยากาศก็ดี ค่ำมาก็สิเย็นๆ จักหน่อย มันชื้นจากเทิงเขา เย็นประมาณ 18 19 องศา ตอนนี้มีแดดเนาะ ถ้ามีฝนชื้น 10 องศา 8 องศา แซ่บ เท่าแขนก็โดย เพิ่นมากินด้วยข่อยมาเด้อจ้ะ ปลาย่าง ปลาย่าง ปลาปิ้ง กับอัน กล้อง กับซอส แซ่บจนดูดนิ้วโลด เอ้า หอมซอส หอมปลาย่าง แต่บ่ได้หากินฮอดบ้านแล้วพี่น้อง เมนู ตัวใหญ่ แล้วก็น่าจะประมาณครึ่งโลได้ 6 โลหรือ 6 ขีด จำบ่ได้ ปลาดุกแบบนี้บ่แพงหรอกค่ะ แพงปลานิล ปลานิลปลาทูเนี่ย ทูบ้านเฮาแหม ทูสดเนี่ย เอามาหักคอเอง ปลาทูสด เป็นปลาทูสดนึ่งมา จ้ะ ค่ำนี่ไปละจ้ะ ค่อยพาลูกไปนอนก่อน นี่สิล่ะจ้ะ แม่ลูกอ่อน ฟ้าวกินฟ้าวไป พ่อลาวพาไปนอนหรือจั่งใดบุ หรือบ่บุ ท่าข่อย ท่าข่อย ไฟมันต้องย่างให้แห้งเนาะ แต่ว่าส่ำนี้พอละ ฟ้าว แซ่บ ฝ่ายหนึ่งไปกินกับตำบักหุ่ง นำพอเลิกงานมาแหม เอาละพี่น้องจ๋า สาวเดือนอิ่มแล้ว เดี๋ยวสาวเดือนพาลูกไปหลับไปนอนแล้ว 2 ทุ่มกว่า นางไปโรงเรียนพรุ่งนี้ ชีวิตแม่ลูกอ่อนก็ฟ้าวไปฟ้าวมาสิละ หยุดงานค่ะ หยุดงาน 2 มื้อก็ต้องเลี้ยงลูกเนาะ ซอยย่า ข่อยไปทำงานแล้วก็ซอยเลี้ยงซอยข่อย เอาละค่ะพี่น้อง มาคลิปนี้ของสาวเดือน สาวเดือนฝากกดไลค์กดแชร์ทางสาวเดือนไกลบ้าน สาวเดือนกำตาสวด สาวเดือนแชนแนล ฝากกดติดตามรับชมด้วยนะจ๊ะเด้อ พ้อกันคลิปหน้า อยู่ดีมีแฮง มีความสุข สุขภาพร่างกายแข็งแรงกันสู่ผู้สู่คนค่ะ สวัสดีค่ะ